먹고 싶어. 치킨? 여기 소스집이었다. 여기 맛있어. 우리 앞에 있는 모든 시련들 겁낼 필요 없어. 아, 내 눈. 아, 빈줄래요? 오늘 즐거웠어요. 고마워요. 즐거웠나요? 네. 고마워요. 먹었어. 콜라를 떼놓은 게 더 맛있어. 이게 내 거지. 완전 좋았어. 참신했던 것 같아요. 그죠? 치킨을 먹을 수 있어. 할머니가 같이 먹어서 더 맛있던 것 같아요. 맛있었어요. 그죠? 그죠? 너무너무 설렜어요. 치킨 이벤트라는 이벤트가 너무 좋은 것 같아요. 네, 이런 거 처음 해보는데 정말 신기했던 것 같고요. 팬분들이랑 같이 먹을 수 있는 시간도 있어서 정말 좋았던 것 같아요. 너무 재밌어요.